Hello, my mingla ba khmyar. Chano ruye meeting ka chane ka ni pian le ju so lai ba de. Chano ruye meeting ka chane ka ni di ne tinsa pe mae chang ya ga do. Sia yi san sa ni bo ye khun ne tari ma le de ba sa. Ta ro be ni ho san ni ko tinsa pe ma be phit ba de khmyar. Di ho san ni ko na ma sin mi ma. Chano ruye meeting ka chane ko sa khun ne ya di u so yin sa khun ne bi a pe twa ja ba khmyar. Naw ni mya ho san mya a mye na san nai yan do ye lai yan sia ya le lou pi ke bo ma me ja ba ne no. ကဲကူဆက်လက်ပြီးတော့ဆရာကြီးစန်းစာနေဝေရဟောစရံကြီးကိုဆက်လက်ကြည့်ရှုနားစဉ်အားပေးသွားကြပါအောင်ခင်ဗျာအခုပထမဆုံးနားစဉ်အားမကတော့တနင်္ဂနွေသားသမီးများအတွက်တပတ်စာဟောစရံကြီးပဲဖြစ်ပါတယ်ခင်ဗျာတနင်္ဂနွေနေ့မွေသူအားလုံးမင်္ဂလာပါနှစ်ထောင်နှစ်ဆယ်သုံးခုနှစ်ဧပြီလနှစ်နှစ်ရက်နေ့သုံးဆယ်ရက်နေ့တော်တွင်မှာဥတီချက်တင်တဲ့လောက်ကံမှုအစဉ်ပြေမယ်ပြပအကျိုးပေးမယ်လူမျိုး
ပြီးအရာရာစင်ပြေသွားလိမ့်မယ်။20ရက်နေ့မှာကောင်းစေကောင်းရွှေပြုပါပြောင်းလဲခြင်းနဲ့တိုးတက်ခြင်းကောင်း23ရက်နေ့လုံးသမျှအရာရာစင်ပြေခြင်းတိုးတက်ခြင်းရှိ24ရက်နေ့အသွာလာကြီးဥဆိုင်ရံများတဲ့အနည်းများတဲ့အနောက်တောင်ရက်ကအနည်းရှိတတ်တယ်မနေ့9တိုင်နဲ့10တိုင်ခွဲတွင်သွာလာကြီးဥဆိုင်အနည်းရှိတယ်25ရက်နေ့ကတော့ပြောင်းလဲခြင်းနဲ့တိုးတက်ခြင်းနဲ့ရှိလာမယ်ရှင်မန်းချက်သစ်တွေအောင်မြင်မယ်26ရက်နေ့မှာရပိုင်ခွင့်နဲ့ပြန်လဲတောင်းဆိုနိုင်တယ်29လုံးသမျှအစီပြေမယ်28ရန်ကြားကတက်လန်းပေါ်မယ်29အခက်ခဲဖြေရှင်းရမယ်ပြီးမှအစီပြေမယ်30ရက်နေ့ကရာရာပျော်ရွှင်ခြင်းအစီပြေခြင်းကံကောင်းခြင်းနဲ့လွှမ်းမိုးဖြစ်တည်တယ်ဇာတပတိနေဗုဒ္ဓနေစနေနေ့မွေးသူတွေကောင်းကျိုးပေးတဲ့တင်းငွေတင်းလာကြောင့်စေနောက်ရှေဖြစ်တတ်တယ်။နှစ်ခုကိုကနန်းနေကျိုးပေးပါတယ်။အဖြူရောင်စိမ့်ရောင်မိခွန်းရောင်တို့ကိုဝှက်ပြီးလိုရာခိစ္စဆောင်ရွက်ပါ။တပြေညွန့်ဖျားတင်ပြီးလိုရာဆူတောင်းဆူတောင်းပြည့်လိမ့်မယ်။ကျေးဇူးတင်ပါတယ်။အခုတကားဇလန်နာစင်ယာမာကတော့တနင်္လာသားသမီးများအတွက်ဆရာကြီးစန်းစာနီဘိုရဲ့ဟောဆရာကြီးပဲဖြစ်ပါတယ်ခမညာ။တနင်္လာနေ့မွေးသူအားလုံးမင်္ဂလာပါ။2023ခုနှစ်ဧပြီလ22ရက်နေ့ကနေ30ရက်တော်တွင်မှာအထူးကောင်းတယ်စိတ်အေးချမ်းမယ်ရာရာစင်ပြေမယ်မိကောင်းဆွေကောင်းထောက်ကူရမယ်မူလနေထားနေပုံမြင့်တဲ့ဘဝအခြေအနေတကူကူပြောင်းတိုးတက်မယ်ချက်ချင်းဆုံးဖြတ်ပြီးရှေတိုးလုပ်ကံခြင်းတို့ရဲ့ကောင်းသောအကျိုးဆက်နဲ့တိုးတက်ဖို့ရမယ်ငွေကြေးကိစ္စမှာအရာရာစင်ပြေခြင်းကို22ရက်နေ့မှာကြုံမယ်ခက်ခဲအလုံးကြော်လွားပြီးတော့အစဉ်ပြေမယ်ကောင်းစီကောင်းချော်ပြည့်အမတန်ကောင်းတဲ့20ရက်နေ့မှာ23ရက်နေ့ကတော့ပြောင်းလဲခြင်းနဲ့တိုးတက်ခြင်းနဲ့ရှိပြီးလူမျိုးခွဲအကျိုးပေးမယ်24ရက်နေ့မှာမိကောင်းဆွေကောင်းထောက်ကူရမယ်ဘဝတိုးတက်မယ်ဒါပေမဲ့မတော်တဆညံ့ကြူဆက်ရမယ်အဓိကသွာလာတတိထားမှာပေါ့အထူးသဖြင့်အနောက်တောင်ရက်ကိုဒီသွာစီရန်နေဖြစ်တတ်တာတော့တတိထားရမယ်24ရက်ကြော်ပြီးတာနဲ့ကံအပြောင်းလဲတွေဆက်တိုက်ရှိပြီးတော့ငွေကြေးကံကောင်းခြင်းတွေကို25 26တွေမှာဆက်တိုက်ကြုံလုံးသမျှအစဉ်ပြေလာမယ်29ရက်နေ့မှာလူယုံနေတဲ့ဒုက္ခပေးတတ်တယ်တိုက်ခတ်ရှိတတ်တယ်28ရက်နေ့မှာဥတီကျဲပြောင်းပြီးလှုပ်တာအစဉ်ပြေပြီးတော့29မှာရပိုင်ခွင့်နေပြန်ရခြင်းကံကောင်းခြင်း30ရက်နေ့မှာဘဝခြင်းနေအစစ်မြင့်တိုးတက်ခြင်းနေကံရှင်ဝမြမချင်းတို့ကိုကြုံတွေ့ရမှာဖြစ်ပါတယ်တနင်္လာနေ့အင်္ဂါနေ့စနေနေ့မွေးသူတွေကောင်းကျိုးပေးတယ်တနင်္ဂနွေနေ့တောက်ချာနေ့မွေးသူများကြောင့်စိတ်နှောင့်ရှက်ဖြစ်တတ်တယ်ရှစ်ခုံကိုကနိုင်နေ့ကျိုးပေးတယ်အပြာရင့်ရောင်မိခိုးရောင်နက်ပြာရောင်တို့ကိုသုံးပြီးတော့အလိုရှိရာကိစ္စတွေဆောင်ရွက်ရင်အောင်မြင်နိုင်တယ်အဖြူရောင်လက်ကင်မွားလေးတတဲအမွေးနတ်သာပြပြန်ပြီးလူနဲ့ဆောင်ပြီးလိုရာကိစ္စလုတ်ကင်မှာအောင်မြင်သွားပါလိမ့်မယ်ကျေးဇူးတင်ပါတယ်အခုတခါဆလန်နာဆရာမကတော့အင်္ဂါသားသမီးများအတွက်ဆရာကြီးစန်းစာနီကိုရဲ့ဟောဆရာကြီးပဲဖြစ်ပါတယ်ခမညာအင်္ဂါနေ့မွေးသူအလုံးမင်္ဂလာပါ2023ခုနှစ်ဧပြီလ22ရက်နေ့ကနေ30ရက်နေ့အတွင်းမှာကံကြမ္မာပြောင်းလဲတဲ့တိုးတက်မှုတွေရှိတယ်ရှင်မန်းချက်သစ်တွေကိုလက်တွေ့ကောင်းတဲ့ပေါ်ပြီးတော့
bawa jalan bawa me, mekang sui kang tau ku ya me, biar dia ya kang kang me, amiot mi me sui jika tu tengah tau ku kang ya le me, alu mengalah kisari, bawa empatnya ya me, bawa jiwa jene lunga jiman jadi amya me, piuya duri sampai me, nasa ni ania ya ya kang do ni tane do te te kani si, si canda si ali di ne, contoh ya me. Nasib tanya ni aro, udi je piambi logan jenu ye, kando jose ku yashi me. Nasib liya ni ma, ngoyeji kan kau me, dah me matorsan ye gusa ya me. Adika, naudang ya ku di tuasi ane pita de. Mana kau ni ne senai gue tuan tua lang gusa iba. Nasib ngaya ni ma ro, langsung kau ni ne, tujuh de piang le tujuh muri ku panini. Ayah, we are counted in Joman. Nasa Chang in Ima, Jatane Lodi Pialin Satin, Jobi Jene, Dota Chingu Chong. Nasa Konyania, Yan Alungu Jobi Boa de Lampome, Nasa Shika, Pedana Honey Pishin and Lime, Nasa Go alone the Mute Piane, Ted Loka and Jobi Lime. Those any Yaya Simpidoni, Tane, Dota de Gani, Boba B, Alusia Pizonji, Nathara Chome. Tanila ni Thaljani, Gani, Withuri, Gaujo Pili. Seni ini jadab ini mudah di toka pilih de. Ni cakap gugatan jubi de. Apa yang banyak noni yang nunggu tombi lo, alu siya kesamnya sama apa? Nih ni bama si de pohon ini jauh macam si ludana piwa. Tu jadu kau ni kan ni jabalim. Jesus tema. Kuduka selain nasi amaga lo, pohon tanam ini ada siya isan zani boye, hujan ini berpi bare. Kamiya. Pohon ini mudah alu, mengelah apa? นั่นทั้งนั้นเสร็จต้องอีบรอลันนั่นเสร็จนี่ยันนี่อันนี้สับปีต้องเสร็จยันนี่ตัวด้วยมายัดนั่นทารีลูดีกลุ่มพี่เลี้ยงสัตว์ในนี้ยาวินเนี่ยสับปีลูดีลูจูบีเมขี้กันก้าวเมลูมีเอาไว้จูบีเจเน่สีว่ากันตัวเตจเน่ผู้บังพี่เมอายาวินเนี่ยแต่ยัยสับสับมุ่ยจูเซกุเล่เทียชายาเมตุลมาเนี่ยมาตุเรศุรังอันนี้ด้วยขอบีลูกไก่เจเน่จูบีเม นั่นเนี่ยนี่ก้าวสิ่งก้าวเสียบอยู่บ้างทุกอย่างเนี่ยการก้าวเนี่ยก็ยากเลยไหมการที่เดี๋ยวพอแล้วไหมนั่นเนี่ยนี่เราต้องมีอาชีพยืนจุดเด่นของเจ้าไหมนั่นเนี่ยนี่มาลูกบุกเข้าสาบุรีเจ้าไหมเสียบอยู่บ้างไหมมาตรวจสอบที่แก่หมดกิ้วใส่ไหมน้าดองยากูดีตัวเจ้าเนี่ยสิ่งใดเดี๋ยวมันเนี่ยกูเนี่ยเนี่ยเสียงกูจะได้ท่าไหมนั่นเนี่ยไงเนี่ยมากระดิบเดียดูนี่เนี่ยจุดเด่นเสียงเสียวเด็ดนั่นเนี่ยช่วยเนี่ย ทุกอย่างเกี่ยวกับสิ่งเบี้ยงหัวใจไหมนั่นคือคนยังนี่มาลุ่มยุ่งกับจูบีไหมอายุวันนี้60แล้วก็ยังมุ่งจูบีนั่นคือเสียนี่มาเงินจีนแล้วก็ยังก้าวไหมนั่นคือกูยังนี่มาลุยงดูกับบีไหมลุงเลี้ยงดูกับจูบีไหมต้องเสียนี่มาบอกอะไรคนยังดีกว่าเด็กที่ต้องช้ากูเด็กทุกจูบีเลยไหมแต่เนี่ยเงินเนี่ยเจ้าจันนี่สิ่งนี้ไม่ดูดีก้าวจูบีเลยแต่เนี่ยล่ะเนี่ยเจ้าจันนี่สิ่งนี้ไม่ดูมีอาเจ้าเสียน่าเสียพี่เด็ด อ่ะพี่ยังเสียงมีก็ยังดูกูต้องสวยบีลอยากิสาสามีป่ะในนี้บ้ามาสิเดพูดหน่อยจีเจ้ามาสันลูดานาพี่บ้าเจสุเตมาเลยกูรู้ก้าวสั่นแล้วเสียงมาก็รู้จ้าทำดีทำมีมาด้วยเสียอีสันสันนี่โว้ยเขาจะยิบไปพี่บ้าเลยขมิ้นจ้าทำดีนี่ไม่ดูฮัลโหลมิงลาบ้านั่นทั้งนั้นเสียงตัวกูเนี่ยอีบรอลันนั่นเสียงเนี่ยเนี่ยเนี่ยต้องเสียงเนี่ยกูพี่ยังกันละ ทุกอย่างเกี่ยวกับเนี่ยพี่แม่ไม่ได้กันแม่ยันจ้าพี่สาวไม่ลงเอาเนี่ยจะที่กูทราบแต่ข้ามาไม่รู้ผู้ใดเดินเล่าเนี่ยลูกแก่ยันได้ไหมเนี่ยยันเสียสัตว์เดียวเจนด้วยอ่ะพี่เอาเลยใช่ไหมยิ่งมันเชื่อเด็กกูเล่าด้วยกันเถอะพอในเนี่ยนี่ท่านเนี่ยกางยังกันเนี่ยเจ้าไหมนั่นเสียนี่มายันเนี่ยเสียบีโลอาเม่ได้กันแม่ไหมนั่นเสียตัวยันนี่มาพ่อบ่าวเด็กคนยี่เด็กกูเล่าด้วยต้องช้าบีโลพ่อว่าเดินเล่นเจ้าไหม นั่นเสียเลี้ยนี่มายันเนี่ยเสียบีโลอาเม่ได้กันแม่มาตรวจสอบเนี่ยกิ้วใส่ยาเม่น้าดาวยากูดีตัวเจนี่พี่เต้เต้มันเนี่ยกูนายเนี่ยเสียนายกูตัวนี้ตัวละกิ้วใส่นั่นเสียเลี้ยนี่อ่ะมวยจีนลาลาบะกางกางยังเป็กกูพี่นวลอะไรนั่นเสียงานนั่นเสียชาวดีแสดงกางยังเป็กกูยาสีตัวเดลูมิโอเกะว่าจูบีเม่นั่นเสียคนยังนี่มาลูยงดูกับพี่เต้เต้ลูมิงลังคิสารู้จูบีนั่นเสียเสียนี่ อุติเจ้าพี่ลูกตาเสียงเจ้าแม่นั่นเสียงกูยังนี่มาลับปุ่นเจ้ากันปุ่นเจ้าสิเลยต้องเสียนี่มาลูเลนลูก็อันนี้กิ้วใส่ยาเม่เนี่ยท่าทุก
ยูเซ่เมตบาวาชิบาเลยตอนนี้เงินเดือนเนี่ยตั้งใจเนี่ยสิ่งนี้มวยดูเด็กกางจูปีเลยตอนนี้หลานเนี่ยจะทำเรื่องมวยดูมีอาเจ้าเสียน้องเสียพี่แต่เด็กตอนนี้เลิกงานเนี่ยจบไปเลยหัวยังพี่ยังมีก็ยังนกต่อไปลูกเสียกิสามีสองยี่ป้าหัวยังเป็นเพียงแค่ลูกปูซาบีลูกยาสนาพี่ว่าสุดท้ายไปจริงสุดเดียวมั้ย กูจะหาสารน่าเสียมากเลยตั้งใจทำมีมาด้วยเสียอีสานสานีกูเย่เขาจะหนีไปพี่ป่าเลยขมยังเขาจะหนีไปดูอ่ะน้องไม่กล้าป่ะณตอนนั้นเสียตรงกูเนี่ยเอเบรลันนั่นเสียเนี่ยเนี่ยตรงเสียเนี่ยด้วยอ่ะทุกคนเนี่ยยายาเสียบีกูรู้ตัวมีทุนป่ะไหมการละเสียจะยาดินยาดินยาเป็นกูเนี่ยเป็นยังเช่นเสียบีมุมมันมีอาวุธเจ็บปวดตัวเด็กเช่นหัวใจกันตรงกันกันปวดกันเดินลำพูนเจนก็เจ้าไหม นั่นสิเนี่ยนี่ทุกอย่างเนี่ยเปลี่ยนเลยเนี่ยตัวเดียวมุ่งสิ่งเดียวแล้วเปลี่ยนเจนกันเปลี่ยนเจนใช่ไหมนั่นสิตัวเนี่ยนี่มาก็เกิดสาเหตุตัวเดียวเกิดสาเหตุก็เลยหลังสองวันเป็นอะไรไหมนั่นสิเลี้ยนเนี่ยมาอย่างใดกันเนี่ยเทใจด้วยไหมสิเป็นมาดูเป็นมันใช่ไหมอ่ะตัวเราคิดเสียไหมน้าดาวยังกันยันนี่พี่ได้เด็กพี่ต้องเรียนพี่ได้เด็กมันเนี่ยก็เลยเนี่ยเสียงกันด้วยตัวเราคิดเสียไหมนั่นสิงานยันนี่อะไร สิ่งต่างๆเนี่ยตัวเต็มเลยสิ่งละบ่อย่าวิ่งกันเดินจมเลยนั่นเสียช่วยเนี่ยมาดูมีกว่าจะไปไหมน้าอย่าไปกูเปลี่ยนยามเปลี่ยนเลยสิเมนั่นเสียคนเนี่ยนี่วิจิตรเปลี่ยนเจนกันเปลี่ยนเจนจมเลยนั่นเสียเสียเนี่ยมาอย่าอารมณ์ก็จะไปหรอมาเราจะได้ตัวก็เราแก่ในเลยเมนั่นเสียก็ยังเนี่ยมาปล่อยเรื่องคนยังได้ที่ฮะเพราะว่าตัวเต็มตัวเพี้ยนต้องเสียเนี่ยมาพิจารณาหนึ่งมีเพี้ยนเสียบีมาอย่าเสียเพี้ยนเจ็บกู ยาวสิจูบีตัวไปเลยไหมจะได้ประเด็นนี้ปุ๊บทุนเองงานนี้มวยดูดีกางจูบีเลยตอนนี้หลานนี่เจ้าจานนี่มวยดูดีจังเสียน้องเสียพี่แต่เด็กนี่ต้องโกงงานนี่จูบีไปเลยพี่ยาวนี่ยังเชื่อตัวยังนึกว่าต้องบีรอดูสิอาเกษะสองเย็บป่ะแต่ยังจีนดูดูก็ฮาระดานาบีป่ะเชื่อตัวเต็มเลย กูจะกล่าวสั่นน้าเสียงมากอ่ะสิ่งใดที่มีมาด้วยเสียอีสานสานีกูเย่เขาจะหนีไปพี่ป่าเลยขมิ้นสั่นน้าเสียงอาบีตัวจะบอกขมิ้นสิ่งนี้ไม่ถูกอ่ะน้องไม่กล้ามานั่นเท่านั้นเสียตรงกูเนี่ยเอเบรลันนั่นเสียเนี่ยเนี่ยนี่ต้องเสียเนี่ยตัวด้วยมาปอลาร์เนี่ยคุยยี่ดีกูเลยด้วยต้องชาบีรอเพราะว่าเดินยามีสามีสาวเดินเล่ามาทุรังวิจิกิสัตว์ยูราอเมริกันนั่นเอง ที่เนี่ยสองเย็บป่ะตัวรับจัดหน้ากูจัดหน้าพี่ได้เด็กยังได้แค่เนี่ยเสียบีโลว์ได้เด็กคือยี่กิสารอตัวละลูกชาบีโลว์ได้เสียบีไหมลูกเมืองลาวกิสารีเลยป่าวเอ็มป้าเตปีรอจูบีเด็กกันเนี่ยโตเด็กกันเนี่ยยาเสียไหมเช่นเช่นสองพี่บีเสียโตโลกันเจนี่ยังกางดูจูเจสิบูยาไหมนั่นสิเนี่ยนี่มาข้าวสีข้าวเสียบีทุลุจ้าจ้ากันเก่าเลยคุยยี่สิบเดียวพอไหมเปลี่ยนเลยเก่าไหม นั่นแสดงยังไงมาทุจริตการเงินเจนจบไปเจนการเงินแต่ถ้าผู้บังบาร์ได้พิสูจน์เรียลเลยไหมไอ้ยังใช้เงินที่ตัวที่เปล่าไหมนั่นแสดงเรียนเนี่ยแค่แค่นั่นมีอุปเชียมาตรวจสอบเนี่ยกิจสัยไหมน้าดองยากูดีตัวเจนี่สิได้ไหมมันเนี่ยกูเนี่ยเนี่ยเสนอเงินจะได้ที่จะจอยยาเสียบีนั่นแสดงยังไงเนี่ยยังวิ่งการเงินจบไหมไม่กังสุขการทักกูยาบีบอกว่าตัวเด็กนั่นแสดงยังไงมาไม่เท่าไหร่เป็นเงินไหมลูกพี่จบไหมตัวเด็กไหม รู้เลี้ยวขี่ตัวยังอันนี้พี่ได้เด็กนั่นแสดงคนนี้มาพี่ต้องน่ารู้ใจใจยังใส่บีเสียนเปียเอาเมียเลยไหมนั่นแสดงสิ่งนี้ตัวบ้านกิสารีเลยผู้เป็นเปียเลยไหมพี่ต้องน่ะพี่เสียนเปียเลยไหมพี่มาเสียนเปียไหมนั่นแสดงคนนี้มาเสียนพี่ต้องน่ะหนุ่มอยู่เนี่ยเสียนเปียมาลงงานเอาเมียตัวไหมพี่ต้องน่ะห้องนักคุยพี่เสียนไหมตอนนี้เนี่ยรู้ตัวมีอาจารย์สิ่งที่มีเอาเมียมุ่งเนี่ยตัวเต็มเลยพี่ต้องจบไปไหมจะเนี่ยหลานนี่เจ้าจะเนี
Kenane, Kone, a jubile, a say young pia, your migo young dog, Tombi, a Lucia Kesamia, Sawyerba. A niba machide, Pono y chama, San Ludana Puba, Tujazo, Gonian Candy, Yada Valime, Jesu Tema. Channel goes in, yeah, but the Uber making the way, yeah, but the
没有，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 
ปัจจัยที่ทำให้เจ้าพ่อพ่อแม่พ่อเราปุ๋ยเราเนี่ยเป็นแรงยึดเหนี่ยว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 ย
ไม่ได้สัญญาเจ้าตัวมาบัวก็ใส่ยามาสาดีวายก็อันนี้เอามาดีดีมาไว้สัญญาเอามาตาสูบมาสูยกกระสุนเนี่ยทุ่มไว้อันนี้เอาไปยังกุฎละกุญแจจะวาดีอันนี้เอาไว้จะไปต้นทางต้นทางนั้นแล้วก็อันนั้นเอาไปมาเปลี่ยนสัญญาเจ้าตัวมาบัวก็เนี่ยวันนี้นั่นที่ดีสิคุณนะป้าไม่หาตัวลงตรงบนต้นเลยที่เป็นเมียวันนี้ยาวเมียกุฎไปเลยทุกอย่างเมียวเมียจะอยู่ที่เราไม่ต้องเลยมีปัญหาเมีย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